行政院經濟發展委員會頭一場會議今舉行，有三大決議，包括吸引國內外三兆到四兆的資金投資台灣重大建設和產業，共台灣變做亞洲資產管理中心，培育20萬名 AI 相關人才，引進12萬个這外國的專業人才。啊，若產業界是認為講，咱的政府著愛主動提供好的投資目標佮方向。行政院長卓榮泰主持行政院經濟發展委員會第一場委員會議，除了確認組織結構的章程和設置要點，做出三大決議，包括調懸投資國家發展方案，欲請國內外三兆到四兆的資金，投資台灣重大建設和產業，打造台灣變做亞洲的資產管理中心，推動國家人才競爭力躍升方案，培育20萬个 AI 的人才，引進12萬个外國專業人才。為老問題找新方法，為新問題找好方法。我剛剛也是用這樣的話，期勉今天經濟發展委員會的委員們，我們要用最快的速度，把今天的決議落實。盤點未來經濟發展需要的人力，內部會當供給15萬的人力，但是這馬是欠35萬人，閣需要補20萬的人力入來，目標有12萬的國際專業人才，包括6萬的國際人才、5萬的僑外生和1萬的數位牧民。我們會盡快的修法。數位牧民大概全球目前估計大概有3500萬，這些人都是一些比較數位的人才。那我們也希望放寬這些人來這邊做 work from home 的一個基地。資金嘛是袂當欠的一部分。劉建清強調講，和較早無仝，政府和業者會當對有興趣的投資項目雙向提案進行討論，提懸意願。保險業希望揣安全投資目標，政府揣八大主要保險業者省3.27兆的資金，創造10兆的經濟效益。比如說像高速公路，哦，像機場的營運，有一些比較有收益機會的，我覺得叫外資或是台商回來投資，應該機會會比較高一點。羅正義認為講，業者會當提案加減，會當提懸投資意願，但是政府嘛應該主動提供好的投資目標，才會當吸國內外的資金，予台灣的經濟閣活起來。記者綜合報道。